안녕하세요. 뇌숨 치료를 전문으로 하는 구구석 한의원 원장 구구석입니다. 오늘은 환자 치험례 중에서 코골이 수면 무호흡 환자에 대해서 한번 말씀드리려고 해요. 남자분이시고 또 56세이십니다. 이비인후과에서도 집중 치료를 받으신 적이 있으시고 또 한의원에서는 체질 개선을 해야 된다는 그런 말씀을 듣고 체질 개선, 한약과 침 치료를 많이 받으셨었습니다. 그런데도 어떤 증상의 변화가 이렇게 나타나지 않고 그 치료 받을 때만 그때만 반짝한 그런 느낌이 있으셔서 소개를 오게 되셨어요. 이분은 그냥 코골이가 일반 그런 코골이가 아니라 잠자면서 수면 무호흡이 있기 때문에 가족분들이 굉장히 불안해 하십니다. 코골이 때문에 시끄러워서 잠을 못 잘 수도 있지만 또 코를 안 골 때는 또 불안해지고 코를 골면 시끄럽고 또 그 정도로 끝나는 게 아니라 아침에 일어나시면 입이 완전 이렇게 본드로 붙여놓은 것처럼 입안이 완전 바싹 달라붙게 돼요. 우리가 완전 입이 바싹 마른다는 그런 개념보다 더 심한 정도의 그냥 입이 떼어지지 않는 이렇게 일부러 이렇게 손으로 이 입을 이렇게 띄지 않고서는 입이 떼어지지 않는 그래서 물을 한 잔 마셔야만 그걸 아침에 활동을 할 수 있게 됩니다. 그분은 체질적으로 봤을 때는 땀도 많고 열도 많으신 열태음이세요. 그리고 폐조증이라고 보고 있는데 겁도 좀 있으시기 때문에 처음에 뇌숨 치료를 시작할 때 이거 내가 과연 할 수 있을까? 그래서 그분한테는 처음에는 좀 약하게 한 두세 번 정도는 약하게 치료를 하겠다 그런 생각을 했습니다. 왜냐하면 그분이 따라오셔야 되는데 치료를 너무 아파서 한두 번 하고 그만두시면 오히려 치료의 어떤 그 효과를 볼 수가 없기 때문에 처음 두 번째 치료 이렇게 해봤습니다. 근데 그분께서 한두 번 치료 받고 오셔서 놀래서 오셨어요. 아침에 입이 좀 떼어진다고 그런 말씀 하셨습니다. 그동안 거의 십몇 년, 20년 동안 딱 달라붙어서 떼어지지가 않았었는데 그분께서 아침에 좀 적은 힘으로 물도 조금 먹은 상태에서 입이 떼어지는 걸 느끼시고 내가 효과를 볼 수 있겠구나 그런 생각을 하신 것 같아요. 아직 코골이나 수면 무호흡은 그대로인 상태입니다. 이분은 20회, 30회 갖다 집중적으로 해야 된다는 본인도 결정을 하시고 작년 10월부터 하셨어요. 물론 효과는 많이 좋았습니다. 그래서 요즘은 지금 2020년 5월인데도 지금도 10일에 한 번 아니면 한 달에 한 두 번 정도 내원하십니다. 우리가 태음인 체질을 이렇게 보게 되면 열성 태음인 체질 분들 중에서는 특히 이 해야만 하는 분들이 꽤 있으신 것 같아요. 호흡기가 안 좋고 또 위쪽으로 상초일이 많이 올라오기 때문에 이분들한테는 혈압이라든가 중풍, 한강증이라든가 그리고 또 안구 건조, 안사통 이런 것들이 많이 오시는 분들이기 때문에 이 치료가 좀 필요한 것 같아요. 이분께서는 그 치료한 후에 수면 무호흡이랑 코골이만 좋아지신 거 아니라 눈도 많이 밝아지시게 됐어요. 그리고 뒷목이랑 저희가 치료를 할 때 뒷목과 어깨의 근육을 풀어주는데 승모근과 흉쇄 유돌근을 풀어주게 되면서 그 후두신경을 풀어주니까 그분께서 눈이 맑아지신 거예요. 본인께서 눈이 맑아지니까 내가 머리가 전에는 참 항상 불안했었는데 항상 뒷목이 뻣뻣하고 굳어오고 그러면서 이거 뭔가 어떻게 될 것 같은 그런 느낌이 있었는데 그런 증상들이 사라지기 시작하면서 이분한테는 더 큰 기쁨이 오신 것 같아요. 왜냐하면 아버님이 뇌출혈로 돌아가셨기 때문에 항상 불안해하고 계셨습니다. 근데 체형까지 똑같아요. 돌아가신 아버님이나 이분이나 꼭 유도 선수나 레슬링 선수 같이 생기셨습니다. 이런 분들은 뇌숨 치료를 꼭 받아야 된다고 생각합니다. 왜냐하면 이런 코골이나 이런 걸 떠나서 머리를 보호해야 될 것 같아요. 저희가 머리를 맑게 해야 된다는 그런 개념은 어떻게 보면 중풍을 예방하는 거기 때문에 지금은 이분은 코골이를 치료하러 왔다가 눈도 좋아지고 머리도 맑아지고 또 이렇게 후두부 뻣뻣해지는 느낌도 많이 좋아지고 계십니다. 여러분들도 주위에 이런 분들이 계시게 되면 이런 뇌숨 치료 한번 받아보게 하시는 게 어떨지 한번 생각해 봅니다. 감사합니다.